포슬하고 달콤한 군밤, 겨울철 별미죠. 충남 공주에서 군밤을 주제로 한 축제가 개막했습니다. 밤산업 박람회도 함께 열려 관광객들의 발길이 이어지고 있다고 하네요. 김영현 기자입니다. 공원 전체가 축제장으로 변신했습니다. 지름 2m의 대형 화루 주변에서는 사람들이 알밤을 굽습니다. 장작불에서 꺼내 껍질을 벗기자 노릇노릇한 군밤이 속살을 드러냅니다. 처음 와봤는데 너무 볼거리도 많고 이런 것도 처음 체험해보고요. 아이들하고 같이 오니까 너무 좋아요. 전통 민속놀이터에도 사람들이 부정입니다. 어른 아이 할 거 없이 팽이를 돌리고 딱지를 치다 보면 시간 가는 줄도 모릅니다. 눈놀이터와 반려동물 놀이터는 아이들에게 단연 인기입니다. 직거래 장터에서는 생산농가와 가공업체에서 준비한 밤과 다양한 가공식품을 합리적인 가격에 구매할 수 있습니다. 축제장 한쪽에는 밤산업 박람회장도 마련됐습니다. 전국 38개 업체가 밤 관련 상품을 전시해 밤산업의 비전과 발전 방향을 엿볼 수 있습니다. 대한민국 밤 산업의 활성화를 위하고 발전을 위해서 2028년 국제 밤 산업 박람회를 준비하고 있습니다. 겨울철 별미인 공주 알밤을 맛볼 수 있는 축제는 오는 8일까지 계속됩니다. MBN 뉴스 김영현입니다.